สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ ลาวพัฒนาออกมื้อคืนนี้เป็นจั่งใดแน่พี่น้อง มีไผโชคดี มีไผได้ไผหมานบ่ ประวัติของเจ๊ปากแดงค่ะ เอฟซีเจ๊ปากแดงเป็นจั่งใด มีไผตามเพิ่นบ่ค่ะ ไผได้นำเจ๊ปากแดงบ่ ลาวพัฒนาสามตัวออก 626 36 ล่าง ของเจ๊ปากแดงเข้าตัวเน้นตัวเจาะเต็มๆ 36 แบบบ่ได้กลับเนาะค่ะ ไม่ต้องกลับ ตัวเน้นตัวเจาะเจ๊ปากแดง วิ่งรูดเข้าไปตัวเดียวค่ะ เจ๊ปากแดง ผู้ใดได้ผู้ใดหมานดีใจนำเนาะค่ะพี่น้อง ดีใจด้วยกับเจ๊ปากแดงค่ะ ให้เบิ่งสองงวด งวดนี้ส่งท้ายปีเก่า เพิ่นบ่เข้าเนาะ ต้อนรับปีใหม่กับเจ๊ปากแดงมาเลยเนาะพี่น้อง ดีใจนำสำหรับผู้ใดเนาะ ถ้ามีผู้ตาม ต้อนรับปีใหม่กับเจ๊ปากแดงวันที่ 2 ที่ผ่านมาเนาะค่ะ แนวทางใหม่มาแล้ว ยังบ่ทันได้บ่ทันตาม เจ๊ปากแดงให้มาแล้วค่ะ ให้มาแล้ว ลาวออกปุ๊บเพิ่นส่งมาให้ปั๊บเลยค่ะ เจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง เอฟซีไผจะไปตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ ลาวพัฒนา เป็นของวันที่ 5 เนาะค่ะ วันจันทร์ที่ 15 เจ๊ปากแดงแนวทางของเพิ่น จะตามต่อก็แคปหน้าจอเอาไว้ถ้าพิจารณาเนาะค่ะพี่น้อง เอฟซีของเจ๊ปากแดง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มาตามต่อค่ะ วิ่งรูดเจ๊ปากแดงเพิ่นให้มา 5 กับ 9 ค่ะ 5 กับ 9 สองตัวสี่หาง 53 52 91 90 เบิ้ลค่ะ 55 99 สามตัวสามหาง 953 591 990 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ เจ๊ปากแดง 5 กับ 9 สองตัวค่ะ เน้นสองหาง 53 กับ 91 สามตัวค่ะ 591 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ไผจะไปต่อกับเพิ่น แคปหน้าจอเนาะค่ะ เป็นวันจันทร์วันที่ 5 เนาะค่ะ เป็นวันจันทร์ที่ 5 2 ทุ่มครึ่ง แคปหน้าจอแล้วเฮาไปต่อเป็นของไผ กราบขอบบุญขอบคุณเอฟซีเข้ามาคอมเมนต์กดหัวใจให้ แล้วก็มารับชมรับฟังเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นชอบคลิปนี้แนวทางนี้เนาะค่ะ เอฟซีใหม่ยังบ่ทันกดติดตามก็กดติดตามในช่องเจ๊ตาพารวยเนาะค่ะ ถ้าชอบแนวทางเดียวกันเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เด้อค่ะ กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่ชอบเฮาก็ผ่านไป ถ้าชอบเฮาก็แคปหน้าจอไว้ กดติดตามไว้เนาะค่ะ แนวทางลาวพัฒนา เอามาไปต่อค่ะ ของเจ๊ปากแดง ผ่านไปแล้วมาแล้วค่ะ ไปต่อ อ.เพชร อ.เพชร วันที่ 2 ของเพิ่น ลาวพัฒนาเมื่อคืนนี้หลุดไปเนาะค่ะ ของ อ.เพชร มาตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัว ลาวออก 626 บนสามตัวล่าง 36 ของเพิ่นเข้าไปสองตัวเดียวเนาะค่ะ วิ่งรูดเนาะ สองตัวมาหนึ่งตัวค่ะ อ.เพชร กราบขอโทษขออภัยเอฟซีแทน อ.เพชรหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งเพิ่นก็เข้าติดกัน วิ่งรูดสองงวดก็ยังบ่ทันหลุดเนาะ มาแต่วิ่งรูดค่ะ จับคู่ไม่เข้าไม่เดินของ อ.เพชร จับคู่ไม่เดินเนาะค่ะ บ่เข้า ขออภัยแทนเพิ่นหลายๆ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ อ. อเพชร มาต่อค่ะ มาต่อแนวทางใหม่เพิ่น วันที่ 5 เป็นวันจันทร์ มาต่อกัน ถ้าชอบก็เตรียมแคปหน้าจอไว้ไปลุ้นวันจันทร์เนาะค่ะ ลุ้นใหม่ไปต่อ อ.เพชร อ.เพชรค่ะ ลาวพัฒนา วันที่ 5 เพิ่นให้มา วิ่งรูด 9 กับ 3 สองตัวค่ะ สี่หาง 94 93 35 34 เบิ้ล 99 33 สามตัวค่ะ สามหาง 993 394 335 วิ่งรูดค่ะ เด่น 9 เด่น 9 รอง 3 เด่น 9 ตัวเดียวเนาะ รอง 3 เน้นค่ะ 94 กับ 35 เพิ่นเน้น 94 กับ 35 สามตัวค่ะ 394 กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เพิ่นให้มาวางตลอดมาค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC ผู้เพิ่นเข้ามากดไลค์กดแชร์กดคอมเมนต์ให้เนาะค่ะ กราบขอบพระคุณหลายๆ ที่ให้กำลังใจเจ๊ตาทางช่องน้อยๆ เนาะ แคปหน้าจอค่ะ ใครจะไปต่อชอบแนวทางของ อ.เพชร ก็แคปไว้ ไปพิจารณาวันจันทร์ที่ 5 เนาะค่ะ แคปไว้ ถ้าชอบ ไม่ชอบก็จัด ขัดก็ผ่านเนาะ อ.เพชร สองงวดเพิ่นก็เข้าแต่วิ่งรูดเนาะพี่น้อง ชัดเจนที่เจ๊ตาให้เบิ่งสองงวด ให้ FC เบิ่งพิจารณาเอา เอาไปต่อค่ะ ไปต่อ ล็อกเทียนทะเล เป็นจั่งใดน้อ ล็อกเทียนทะเล บ่ต้อนรับปีใหม่แล้วบ่เจ้า ล็อกเทียนทะเล สามตัวเขา 626 สองตัว 36 เพิ่นเข้าไปเนาะ แต่วิ่งรูด 6 6 บน 6 ล่างค่ะ 6 บน 6 ล่าง ล็อกเทียนทะเล กราบขอโทษขออภัย FC ค่ะ ของเพิ่นจับคู่บ่เข้าเนาะ แต่วิ่งรูดเพิ่นบ่ทันหลุดดอกค่ะ มาสองงวดกะเข้าอยู่สองงวดเนาะ กะสำหรับสายวิ่งสายรูดเนาะค่ะพี่น้อง แต่จับคู่เพิ่นบ่เดินบ่เข้ามาแล้วสองงวดแล้วเนาะ ที่เจ๊ตาให้เบิ่ง ขอโทษขออภัยแทนล็อกเทียนทะเลค่ะ เอามาไปใหม่ไปต่อกับเพิ่นวันที่ 5 เนาะค่ะ ไปลุ้นใหม่ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาคือว่าแล้วเนาะพี่น้อง เพิ่นบ่ต้อนรับปีใหม่ ต้อนรับแต่อันตัวเดียวเนาะ ถ้าวิ่งรูด เอามาไปใหม่ค่ะ งวดหน้าวันจันทร์ที่ 5 เนาะ กับล็อกเทียนทะเล ลาวพัฒนาวันที่ 5 ไปใหม่ค่ะ ไปใหม่ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 6 สองตัวสี่หาง 42 41 63 64 เบิ้ลค่ะ 44 66 สามตัวค่ะ 642 441 641 ค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 6 4 กับ 6 เด่นเท่ากันเนาะ สองตัวค่ะ สองตัวเพิ่นเน้นสองหางค่ะ 41 41 64 สามตัวค่ะ เน้น 641 เอา ใครจะไปต่อกับล็อกเทียนทะเล เตรียมแคปหน้าจอเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ไปต้อนรับปีใหม่วันที่ 5 เด้อ ล็อกเทียนทะเลเจ้า ส่งท้าย ส่งท้ายก็บ่เข้าเนาะ ปีใหม่ไปต้อนรับกัน เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ จะเข้าจะหลุด กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง สำหรับแนวทางเนาะค่ะ FC ผู้เพิ่นเข้ามาเป็นกำลังใจให้เจ๊ตา เข้ามากดไลค์ เข้ามาคอมเมนต์เนาะค่ะ คอมเมนต์เข้ามาได้เนาะ คันเจ๊ตาอ่านผิดแล้วก็เขียนผิดเนาะพี่น้อง ผิดพลาดไปก็กราบงามๆ ขอโทษขออภัย แนะนำมาได้บอกกันได้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ติเพื่อก่อ น้อมรับทุกคำติชมค่ะ คลิปนี้ขอให้พี่น้องโชคดีวันจันทร์กับลาวพัฒนาค่ะ มื้อนี้ก็ขอให้มีความสุข สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ